สวัสดีค่ะ มื้อนี้มาเล่นสวนน้ำยโสธรเนาะค่ะ สวนน้ำใกล้บ้านเฮาเองจ้า เป็นรางวัลให้พี่ไอคิวเนาะค่ะ ก่อนสอบก็ตกลงกันไว้ว่า ถ้าเกิดว่าสอบติดก็อยากมาเล่นสวนน้ำ พ่อกับแม่ก็เลยจัดให้ตามคำขอเลยจ้า เพราะว่าพี่คิวก็ทำสำเร็จแล้วเนาะค่ะ สอบติดแล้ว นี่ความสุขเล็กๆ น้อยๆ ของเด็กๆ ก็คือความสุขของพ่อของแม่จ้า นี่เพิ่นเฮ็ดได้ก็ให้รางวัลเพิ่นตามที่เพิ่นบอกไว้เนาะค่ะ ตามที่เพิ่นขอ เฮาก็ทำตามที่เราตกลงกับลูกไว้เนาะค่ะ นี่เฮาก็บ่ได้ตามใจลูกทุกอย่างเนาะค่ะ แต่ว่าสิ่งใดที่เพิ่นเฮ็ดได้ เฮาก็ต้องเฮ็ดตามที่เฮาบอก ที่เฮาตกลงกับเพิ่นไว้เนาะค่ะ เป็นกำลังใจให้ลูก สนับสนุนลูกไปในทางที่ดีเนาะค่ะทุกคน แนวใดมันดี เฮาก็สนับสนุนลูกไปโลด ส่วนมากกิ๊บก็บ่ค่อยได้หยุด บ่ค่อยได้ปิดร้าน ก็โดนๆ หยุดเทื่อก็พาเพิ่นมาเล่นค่ะ เพราะว่าเดี๋ยวจักหน่อยก็สงกรานต์ ก็บ่ค่อยได้มาเล่นแล้ว ก็จะมาเล่นก่อนและหลังสงกรานต์เนาะค่ะ เพราะว่าเป็นแม่ค้า กิ๊บก็ต้องขายของในช่วงเทศกาล ที่เฮาหาเงินทุกมื้อ ขยันทุกมื้อก็เพื่อลูกๆ นี่ล่ะจ้า ความสุขของลูกก็คือความสุขของพ่อของแม่คือเก่าจ้าทุกคน เอาบรรยากาศมาฝากจ้า